나를 응원합니다. 힘내라는 말보단 잠시 쉬어갈 여유가 있기를. 힘들지 않기보단 힘들 가치가 있는 삶을 살기를. 그 어디에도 좋은 눈은 없다. 그 위치에 맞는 눈이 있을 뿐이다. 어떤 날에는 눈에게 있어 쉽게 흩어지는 것이 일찍이도 새벽을 깨우는 이들을 위해 할 수 있는 일이다. 또 어떤 날에는 수북하게 쌓인 것이 아름다운 순간을 기억하고 싶은 연인을 위해 할 수 있는 일이다. 어떤 순간에는 잘 뭉치는 눈만이 할 수 있는 일이 있는 것이고, 반대로 잘 녹는 눈만이 할 수 있는 일이 있는 것이다. 이렇게 각자 위치에 맞는 눈이 있는 것처럼 우리 또한 그렇다는 것이다. 어디에서 잘하지 못해서 또는 어디에서 잘했다고 해서 기죽을 필요 없고 자랑할 필요도 없는 것이다. 다 때에 맞게 도움이 되고 불필요함도 될 수 있을 뿐이니 그 언제의 때가 당신을 어딘가에 맞는 좋은 사람으로 만들 것이니, 그러니까 모든 노력들이 저기 저 얕게 쌓인 눈처럼 쉽게 흩어질 것만 같다고 해서 깊게 아쉬워할 필요도 없고, 또 수북이 쌓여간다 해서 쉽게 자만할 필요가 없는 것이다. 또 굳이 무언가 해야겠다고 조바심을 낼 필요도 없다. 할 일 없이 녹아내리는 것도 눈이 봄을 위해 해야만 하는 일이다. 그러니 내가 아무 것에도 쓸모없는 사람인 것만 같아서 후회하고 스스로를 질책했던 많은 순간들에게 당신만큼은 쓸모없다고 말하지 않았으면 한다. 따뜻해질 날들을 위해 그 아픈 시간들이 꼭 필요한 일임을 알고 슬픔에 녹아내리는 것, 눈이 따뜻한 봄을 위해 스스로 녹아내리는 것처럼 그렇게 말이다. 그것이면 다 된 것이다. 밤이 되어서 눈을 감을 수 있고 아침이 되어서 하루를 시작할 수 있는 것처럼 언제는 때가 되어 물러나는 것이 태양에게 있어 수많은 피곤을 위해 해야 할 일인 것이자, 힘차게 솟아오르는 것 또한 수많은 꽃을 위해 해야 하는 일인 것이다. 그러니 속상한 일이 있어서, 힘든 일이 있어서 마음이 무거울 땐 내려놓아도 괜찮다. 지는 것도 솟아오르기 위한 하나의 과정에 불과한 것이다. 긴 새벽 동안 당신의 반대편에는 빛이 환하게 들을 것이니 그 힘으로 인해 다시 피어나는 것 또한 결국 당신이 잘 해내야 할 일인 것이다. 또 언제는 깨끗하게 사라지는 것이 맑은 하늘을 위하여 구름이 해야 하는 일이고, 언제는 비가 되어 주룩주룩 흘러내리는 것 또한 수많은 생을 위해 구름이 해야 할 일이다. 그러니 오늘 울어도 괜찮다. 맑게 개어진 당신의 표정도, 그늘 가득한 눈가에서 흘러내리는 눈물도 당신의 마음이 썩어나지 않도록 필요한 것임을 알고 유하게 흘러가면 된다. 그래도 나에게는 그늘만이 있을 것 같이 느껴지는 그런 어두운 날에는 이 사실을 잊지 않는 것이다. 모든 맑은 날은 하늘이 깨질 듯 울고 난 후에야 태어날 수 있다는 것. 당신이 태어난 그 기적처럼 말이다. 사랑한다고 말할 수 있던 때보다 미안하다는 말을 할 수 있던 때가 가장 좋은 때였던 것 같아. 미안하다고 용서를 빌 수 있을 때가. 그러니 내가 더 잘하겠다고, 날 떠나지 말라고 말이야. 혹여 이대로 나를 두고 떠난다고 하더라도 그 전에 내가 저질렀던 잘못들에 대해 용서를 빌 수 있을 만한 그런 순간들 말이지. 우리 엄마는 살면서 정말 소중했던 것들이 떠나갔을 때 주저앉아 우는 것밖에 할 수가 없었다고 했다. 사랑한다고 말할 수가 없어서가 아니라 언젠가 저질렀던 잘못에 대해 미안하다는 말을 들려줄 수가 없으니 주저앉아 우는 것밖에는 할 것이 없었다고. 할머니의 영정사진 앞에서, 무지개 다리를 건넌 야옹이의 무덤 앞에서, 엄마가 실증난다고 떠나간 첫사랑으로부터 어떤 고집으로 인해서 그때는 말하지 못한, 용서를 빌지 못했던 사소한 모든 순간에 대해서
주저앉아 엉엉 울 수밖에 없었다고 했다. 우리 하필이면 사랑을 해봅시다. 그냥 지나쳐도 될 우리겠지만 하필이면 서로 부둥켜 안고 살아봅시다. 수많은 한방눈 속에 하필이면 어떤 눈이 내 볼에 다 숨을 죽이는 것처럼, 수많은 바람 속에 하필이면 어떤 바람이 오단으로 들어와 살결을 스치는 것처럼, 어쩌면 같이 하지 않아도 될 것들을, 같이 하지 않았을 법한 것들을 하필이면 우리 같이 하고 살아가자는 겁니다. 그러고 난 후에 우리가 멀어진다고 해도 나는 하필이면 당신을 만나서라고 하지 않을 테니까. 하필이면 왜 당신을 만나서라고 하지 않을 테니까. 그러니까 지금만큼은 하필이면 내 마음을 받아주었으면 하는 마음이란 겁니다. 초등학교 1학년 때 나의 담임 선생님은 내가 쓴 일기장 모든 페이지마다 참 잘했어요 도장을 찍어주었다. 컴퓨터를 너무 오래 해서 엄마한테 혼났단 이야기에도 참 잘했다는 도장이 찍혀 있었고 그 밑에는 언제나 짧은 몇 마디가 적혀 있었다. 예로 들면 컴퓨터 많이 하면 눈이 나빠져요. 편식을 하면 키가 안 커요. 같은 자잘한 이야기들 말이다. 하지만 애석하게도 학년이 하나둘 올라가면서 초등학교를 졸업하고 중학생이 되고 고등학생이 되는 과정에서 자연스럽게 참 잘했어요 라는 도장은 내 주위에 사라지게 됐다. 대신 그렇게 하면 안 돼 라는 도장이 온몸에 찍히면서 자란 것이다. 나는 어린 마음에 생각하였다. 지금도 하지 말아야 할 일들이 무척이나 수두룩한데 어른이 되면 정말이지 하지 못하는 일이 참 많아질 것만 같다고. 예로 들면 우리 아빠는 일을 하시느라 낮잠을 자지 못할 것이고 휴일에는 가족과 함께 시간을 보내야 하기에 할아버지를 뵈러 가지 못하는 일이 수두룩할 것이라는, 우리 엄마는 밥을 하느라 엄마 친구들과 수다를 떨지 못할 것이라는, 또 옆집 아저씨는 매일마다 가게 문을 여느라 주말에도 낚시를 가지 못할 것이라는 그런 막연한 상상을 했던 적이 있다. 학생이었던 긴 시간을 지나 내가 생각했던 어른이 되었을 땐 어린 시절의 내가 상상했던 것과 같이 하지 못하는 일들이 다분하게도 생겼다. 무엇을 하면 철이 없단 문장이 늘 꼬리표처럼 따라왔고 무엇을 열심히 해도 그것이 최선이냔 말만이 그림자처럼 내 밑에 깔려 있었다. 나는 여전하게도 17살에 20살이 나와 전혀 변한 것이 없는데 내 주위의 세상만이 그토록 무르익어버린 것이다. 그런 현실들과는 다르게 오늘에서야 펼쳐본 초등학교 1학년 때 일기장에서만큼은 칭찬이 가득하니까 내가 이렇게 잘해왔었나 싶기도 하고 무척이나 어색하게만 느껴지는 것이었다. 참 잘했어요 라는 문장 말이다. 옛날엔 몇 글자를 쓰기 귀찮아서 네컷 만화로 일기장을 대신한 적이 있었는데 그런 날에도 나의 일기장에는 그림에 소질이 있어 보여요 라는 이야기와 함께 참 잘했어요 도장이 찍혀 있었던 것이다. 어느 날에는 내가 잘못한 일에 대해 선생님에게 혼이 났던 이야기를 썼음에도 선생님도 미안해요 라는 말과 함께 참 잘했어요 라는 도장이 찍혀 있었다. 그래서 이름과 얼굴이 기억나지 않는 선생님에게 묻고 싶다. 선생님, 그때 나 정말 잘한 거 맞아요? 정말로 잘해서 그렇게 참 잘했어요 라는 도장을 찍어줬느냐고. 물론 선생님은 답이 없다. 그래도 물어보고 싶다. 나 정말 잘한 거 맞느냐고 말이다. 그에 대한 답 대신 삐뚤빼뚤한 글씨로라도 하루 거르지 않고 끄적인 나의 일기장이 눈에 들어왔다. 선생님은 정말로 내가 일기를 잘 썼기에 참 잘했다는 말을 한 것이 아니라 맞춤법이 군데군데 틀린 삐뚤빼뚤한 글씨로 일기를 썼음에 참 애썼단 말을 하고 싶었던 것 아닐까 했다. 얘야, 참 애썼다.
아직 힘도 잘 들어가지 않는 그 작은 손으로 오늘 하루를 적어내느라 애썼다. 혼났던 일들을 되돌아보며 하루를 적어내느라고 애썼다. 그리고 또 학교에 아침 일찍 가기 위해 일어나느라 참 애썼다. 그러기에 얘야, 참 잘했구나. 이젠 더 이상 나에게 참 잘했다는 도장을 찍어줄 선생님은 없지만 하루를 참 잘했노라고, 잘 버텨냈노라고 도장을 찍어줘야겠다. 얘야, 참 애썼다. 내가 오늘 하루에 실수를 하지 않은 것은 아니지만 그 누구보다 무엇을 잘하지 못했지만 그럼에도 참 잘했다. 그 작은 몸으로 하루를 버텨내느라 참 애썼고 잘못했던 일들을 되돌아보며 한숨 쉬느라 애썼다. 그리고 또 훌훌 털어내며 오지 않는 새벽 눈 감아내느라 애썼다. 무던히도 애썼구나. 맞다. 오늘은 나에게 도장을 찍어줘야겠다. 그래서 참 잘했구나. 참 잘했구나. 그러니까 내일도 살아가자꾸나. 이렇게 말이다. 살면서 나를 괴롭히는 것은 그 어떤 것보다도 나 자신일 때가 무던히도 많았다. 내가 겪는 힘듦이 별것 아닐 것이라는 위안을 스스로에게 건네면서 그렇게 위안답시고 스스로에게 무르지 못했기 때문에 어떤 슬픔도 아픔도 외로움도 힘듦도 누구나 겪어왔고 누구나 아픈 것 같아서 그래서 나 혼자 유난 떠는 것은 아닐까 해서 괜찮다고 누구나 그래왔듯이 나 또한 이겨내야 한다고 금방이고 일어나야 한다고 이까짓 가지고 울면 안 된다고 스스로를 위안하고자 위안에서 멀어지는 꼴이었다. 우리의 마음 하나하나에 농도 같은 것이 있다고 해도 누구의 슬픔이 더 짙다거나 누구의 아픔보다 되다거나 그런 것은 전부 소용없는 것이란 걸 뒤늦게 알게 되었다. 정확히는 뒤늦게 마음 깊이 이해했다. 애초에 그 마음을 소화시킬 수 있는 구조 자체가 각기 다르다는 사실 말이다. 내 안에 있는 어떤 슬픔은 나에겐 너무 돼서 함부로 소화시킬 수 없었지만 어떤 사람은 나보다 더 된 슬픔을 소화하는 것만 같아서 나에게 위안을 주는 척 나도 소화시킬 수 있을 거라고 한 움큼 더 쥐어서 꾸역꾸역 우겨 넣었던 것이다. 이제야 알았다. 그런 것들, 위안이 아니라 미련이라는 것. 내가 받아들일 수 있는 마음이 있고 또 받아들이기에는 너무 짙어서 조금씩 삼켜 먹어야 무리 없이 소화할 수 있는 마음이 있다는 것. 난 그동안 나의 슬픔을 감히 어떤 것과 비교해서 희석하려고 했을까. 참으로 미련하고 또 무례한 행동이었다는 것. 나에게도 비교당한 그 누구의 마음에게도 말이다. 잊어버리지 않겠다. 나는 다짐했다. 나의 슬픔을 대중화하여 희석하지 말 것. 나를 괴롭게 만들었던 것은 나 자신일 때가 많았다는 것도 함께 말이다. 무너지는 것에도 마땅한 용기가 필요하다. 앞으로 달리는 것과 같이 뒤를 향해 달리는 것 또한 힘이 드는 것은 마찬가지다. 건물을 짓는 것은 무척이나 수고스러운 일이지만 그것을 무너뜨리는 것도 그에 못지않게 수고스러운 일이다. 아니, 어쩌면 무너진다는 것은 일어서는 것보다 무겁게만 느껴질 때가 많다. 도저히 무너질 힘이 없어서. 그래서 우리는 다시 일어난 적이 빈번하다. 나에 대해 배신하는 것만 같아서. 나의 노력에게 배신하는 것만 같아서. 내가 이것밖에 안 되는 것만 같아서 이걸 놓으면 내가 다시는 일어서지 못할까 두려워서. 어떤 날엔 나 자신의 문제보다도 주변의 반응이 무겁게만 느껴지기도 했다. 삿대질을 받을까 봐. 나에 대해 수군거리는 소음이 무서워서 또는 나를 믿어주는 사람들을 배신하는 것만 같아서. 그리곤 영영 나를 믿어주지 않을 것만 같아서.
그렇게 저절로 혼자가 될 것만 같아서. 그래서 우리 모두는 무너뜨릴 힘이 나지 않는다. 용기가 나지 않는다. 억지로 이겨야 하는 방법만 배워왔고 그렇게 살아왔기 때문에 세우는 방법에 대해서만 익혔고 앞을 바라보는 것만 정답으로 여겨왔기 때문에 그래서 그와 반대되는 것은 잘못된 것이라 인식되었기 때문에 그 때문에 우리는 무너지기라도 한다면 뒤를 향하기라도 한다면 남에게 숨길 생각부터 한다. 나는 그래왔고 그래야 했던 나 자신에게 당신에게 말하고 싶다. 그건 잘못된 것이 아니라고. 이제부터 숨기지 않아도 된다고. 난 당신에게 박수를 보낼 것이다. 어제 오늘 그리고 1년 전 혹은 1년 후 그 어느 때라도 무너졌던 당신에게, 무너진 당신에게, 무너질 당신에게, 무너지고 있는 모든 것에게 삿대질이 아닌 박수를 보낼 것이다. 참으로 용기를 내었다고. 얼만큼 힘이 들었냐고. 또 잘한 것이라고. 그것보다 힘든 일이 어디 있느냐고. 그리곤 생각한다. 당신이 돌아가는 그 길에는 앞만 보고 달리느라 놓쳐버렸던 아름다운 풍경이 있길 바랄 뿐이다. 결국은 당신을 어딘가로 도착하게 만들 샛길이 있길 바란다. 또 그 샛길에서 또 꾸준히 달리기를 바란다. 당신이 무너뜨린 그 건물 위로 더 높은 건물이 세워지기를 바란다. 더 높지 않더라도 괜찮다. 당신이 꿈에 그렸던 아름다운 어떤 것이 지어지기를 바란다. 모든 것이 무너진다고 해도 당신 하나만 무너지지 않는다면 다른 곳에 도착할 수 있고 다시 만들어질 수 있다. 그러니 나는 정작 자신에게만큼은 무너지지 않을 당신에게 박수를 보낸다. 무언가를 하지 못한 당신의 용기에, 무언가를 포기해버린 당신의 결정에 박수를 보낸다. 예전에는 전혀 와닿지 않았던 감정 낭비라는 말. 요즘에서야 뼛속 깊이 실감한다. 언제는 시간 낭비라거나 돈 낭비라거나 이런 말들을 써가면서 내가 가진 것이 자주 아깝다는 생각이 드는 순간들이 있었다. 감정 낭비도 이와 같이 아깝기만 한 내 마음을 상대에게 쏟아내야 할 때 감정 낭비라고 하는구나. 이런 생각을 해왔다. 하지만 낭비라는 개념은 내 생각과는 사뭇 다른 느낌이 있었다. 아깝다는 생각이 드는 순간 낭비를 한 것이 아니라는 것. 나는 많이도 놓치고 살았다. 아깝다 생각이 드는 것은 단순히 내가 가진 시간을, 돈을, 마음을 쏟아부을 준비가 되지 않았을 뿐이지. 정확히는 낭비라는 개념이 아니었던 것이다. 흔히들 좋은 식재료를 두고 버릴 것이 없는 이라는 수식어구 붙이곤 하는데 그동안 나의 마음은 쓸만하지 못한 식재료였을까 생각이 드는 마음. 둘의 관계에서 나의 마음은 버릴 것이 가득했다. 누구를 위해 마음을 손질하는 동안 나가 떨어진 행복이 너무도 많다. 나는 맛있게 먹어주지도 않을 손님을 위해 나의 마음을 도려내고 도려내어서 기별이 가지 않는 대접을 하는 것이다. 상대도 나도 만족하지 못하는 대면이 자주 있었다. 그것이 감정 낭비였구나 생각했다. 뒤돌아 생각해보니 그것이 낭비라는 것을 알게 되었던 것이지. 그래서 감정 낭비라는 것이 무섭다. 그때의 나에게 전부였던 마음이 결국은 상대에게도 나에게도 별 볼 일 없는 마음이 되는 것이기 때문에 결국은 내가 사랑한 것이 무엇일까 하는 공허함과 또 누구에게 나의 마음을 토려내야 할 날이 올까 하는 두려움이 먼저 생기는 것이기 때문에 난 무엇을 사랑한 것일까? 무엇을 위해 나의 마음 구석구석을 잘라내어서 보내주었나?
어렸을 땐 어른이 되면 어떨까 싶다가도, 돈이 궁할 땐 부자가 되면 어떨까 싶다가도, 외로울 땐 연애를 하면 어떨까 싶다가도, 막상 그렇게 되어버리면 딱히 별것 없는 게 삶이다. 나는 딱히 변하지 않았고 바뀌어버린 상황엔 금방 적응하기 때문에, 어른의 부에 인연에 금방 적응하기 때문에 얼마 지나지 않아 딱히 변화를 느낄 수 없게 되어버린 것이다. 누가 보면 나는 어른처럼 보이겠지만 스스로가 생각하는 나는 아직도 고등학교를 다니던 덜 자랐던 나와 같고, 부유해진다고 해도 씀씀이가 좀 더 생긴 나와 같고, 연애를 한다고 해도 조금 덜 외로운 나와 같을 뿐이다. 상황의 변화는 아주 금방이고 일상이 되어버린다. 단지 책임이 더 있다, 가지고 싶은 걸 가진다, 틈틈이 즐겁다 따위에 당연히 알고 있던, 그리고 언젠가 느꼈던 감정의 빈도가 작게 내 주위를 맴돌 뿐이다. 그러면서 더 원하고 충족하려 할 것이다. 다시금 변화한 환경에 적응한 나는 적응한 환경을 바꾸려고 노력할 것이다. 이제 더 어른 같은 삶을 향해 불필요하게 나를 치켜세울 것이고, 이제 더 풍요로워지기 위해 가지고 싶은 것만 늘어나게 될 것이다. 이제 더 많은 사랑을 맛보기 위해 작고 가벼운 연애를 반복할 것이다. 그러니까 어른이 되고 싶다, 부자가 되고 싶다, 또는 연애하고 싶다 따위의 바램은 사실 충족되지 않는 바램일 것이다. 곧 부질없는 것일 수도 있다. 이미 당신이 누리고 있고 누려왔던 삶일 가능성이 크기 때문이다. 그 빈도가 조금 낮았을 뿐이지. 우리 그런 것보단 조금 더 가치 있고 변질되지 않는 바램을 생각하는 게 옳을 수 있다. 쉽게 적응할 수 없고 더 바랄 수도 없을 것 같은, 하지만 당장 이루기 위해 실행할 수 있고 자신을 가치 있게 바꾸고 싶은 일을 생각하자. 가령 어른이 되고 싶다를 예로 든다면 강자보다 약자를 더 존중하는 사람이 되어보기. 풍요로워지고 싶다를 예로 든다면 보세 옷을 입고도 명품 같단 소리를 들어보기. 연애하고 싶다를 예로 든다면 맛있는 것을 먹을 때 같이 먹고 싶은 사람 만들어보기. 그렇게 나이가 아닌 마음으로 어른이 되고 물질이 아닌 마음으로 부자가 될 것이다. 또 사랑을 하기 위해 만나는 것이 아닌 만남을 가지다 보니 사랑이 올 것이다. 조금 더 변질되지 않는 바램을 가져보자. 그리고 그것을 이루기 위한 작은 목표를 세워보자. 내 주위의 환경을 변화시키기보단 나 자신을 그런 바램에 걸맞는 사람으로 만들어보자. 아주 자연스럽게, 그러나 확연히 변화된 것 같은 나를 볼 수 있을 것이다. 변질되지 않는 가치를 마주볼 수 있을 것이다. 진부한 하루였다. 알람 소리에 깨어나 밥을 우겨 넣었고 좁은 방을 청소했다. 핸드폰만 만지작거리는 내가 초라하게 느껴지기도 해서 무거운 몸을 이끌고 무작정 밖으로 향했다. 느린 음악을 들으며 끄윽끄윽 속으로 앓기도 했고, 또 빠른 음악을 들으며 다시 걸음을 옮겼다. 카페에서 시간을 보내다 어느샌가 해가 지고 있어서 밤이 되면 난 또 이불 속에 숨어버리겠지 생각했다. 진부한 이야기에 나오는 뻔한 슬픔과 지속되는 감정의 요동. 지칠 대로 지쳐버린 몸과 마음보다 두려운 건 주변인들의 실증이었기에 언제부턴가 밝은 목소리로 전화를 받아야만 했다. 지레 겁먹고 끙끙 앓아버리는 것은 내가 잘하는 유일한 일. 일어나지 않을 걱정에 덜컥 두려워서 매번 방문을 잠가 놓았다. 떠나간 것들에 대해 가볍지 못해서 늘 무겁게만 대하였던 관계들과 누구에게도 결코 무겁지 못한 것만 같은 나의 존재. 어느 날은 유난히도 슬픈 날이 있었다. 나의 마음은 떠나간 것에 대해 무척이나 아쉬워하고 있었지만 더 이상 아쉬워한다고 해도 그것이 돌아오지 않는다는 것을 알게 되었을 때, 모래시계를 거꾸로 돌린다 해도 지나간 시간이 돌아오지 않는 것처럼
시간을 되돌린다고 해도 다시 돌아오질 않을 그런 아쉽게만 한 것들이 내 마음을 통째로 집어삼킨 날이 있었다. 또 어느 날은 세상이 두렵게만 느껴지는 탓에 불을 끄고 침대 구석에 쪼그려 앉아 손톱을 물어뜯었다. 방에서 나오지 않는 나를 보고 방에 들어온 아버지는 한참 동안 침대 구석을 바라보셨다. 얘야, 불안하지? 아빠는 아직도 불안해. 언제까지고 불안하다 보니 여기까지 왔네. 늘 그래왔듯 그도 잘 모르기에 답을 가르쳐주지 못하고 뒤돌아섰던 것이다. 나의 삶이기에 나 스스로 답을 찾아 헤쳐나가야 했던 것이다. 그래서 또다시 나는 불을 켜야만 했다. 눈빛은 여전히 흔들림에도 불구하고 침대 구석에서 벗어나 허리를 꼿꼿하게 펴고 책상에 앉아야만 했다. 그러니까 그 어느 날의 슬픔과 불안함은 진부하게도 반복되어 왔던 것이다. 삶이 나를 잡아주지 못함에 나는 늘 흔들렸고 사람이 곁에 머물지 못함에 나는 늘 허공에 손을 저어내고 있던 것이다. 누구도 나에게 잘 될 것이라고 이야기해주지 않을 것이다. 그 누구도 나의 불안함을 떨쳐주지 못할 것이다. 그래서 슬픔과 불안함은 진부하게도 늘 나의 삶에 있을 것이다. 하지만 어땠는가? 나는 오늘과 같이 진부하게도 살아낼 것이다. 늘 슬펐고, 늘 흔들렸고, 늘 누군가를 보내주어야 했지만 그래도 나는 이 진부한 우울에 대하여 그럭저럭 살아내었다 생각했다. 그래서 말할 것이다. 하루를 살아내었다. 무척이나 흔들렸고 울었고 떠나보내었지만 결국은 내가 살아내었다. 누구도 대신 살아주지 않는 이것을 내가 해내었고 무던히도 해내오고 있었다. 그러니 당신도 살아내어라. 우울에 대하여, 지속적인 불안감에 대하여, 언제까지고 있을 슬픔에 대하여. 늘 그랬듯 앞으로도 그렇게 기필코 살아내어라.